이게 단박에 1시간에 뛰어갔다 올 코스가 아니다. 길이 뭐 이런 걸 왕복 최소한 4시간? 지금 40분 왔으니까 올라가는데 2시간. 원래는 3시간 걸린다고 했으니까 나는 좀 빠른 걸음으로 왔으니까 2시간. 예. 그 왕복 4시간이네. 와. 그러면 이거 1시간째까지만 가고 돌아가는 게 맞을 것 같다. 4시간은 좀 무리고, 다음에 등산 배낭 메고 물하고 간식도 좀 챙겨서 합수국 둘렀다 백암산으로 해가지고 그런 코스도 괜찮고, 아니면 백암산 그 백암온천에다 차를 대고 일로 넘어와서 한 바퀴 도는 코스도 괜찮고. 아이고, 여기 백암산 괜찮네. 코스가 많아가지고 맨날 백암 온천만 왔다 갔다 할 줄 알았지, 이런 데가 있는 줄 알았나. 알긴 알았지, 올 생각을 안 해서 그렇지. 그러니까 45분이니까 지금 45분 찍었으니까 딱 1시간째 내려가. 그러면 또 내려가는 시간이 있으니까 2시간. 아유, 2시간 운동했으면 되지 뭐. 왕복 4시간 하는 건 좀 무리다. 지금 뭐 아무 준비도 안 해갖고 와가지고. 야, 물은 충분하다. 이 물 먹으면 되니까. 운동을 일시 중단합니다. 야, 멋지다. 운동을 다시 시작합니다. 뭐 초코바라든지 간식이라도 좀 들고 와야지. 여기 왕복 4시간 한다는 거는 좀 무리다. 네, 오늘은 1시간째 복귀하면서 내려가면서 또 찍고, 배터리 떨어질 때까지 찍고. 아유, 멋지다. 여기 이거 다, 이거 뭐 등산로 이거 주민들이 정비하나? 멋지다. 자, 막 이런데 다 난간을 해놔가지고, 야, 천연자원이다, 천연자원. 와. 이러다가 그냥 올라가는 거 2시간만 찍을까? 아, 경치가 지금 그래도 한 1시간 가까이 올라왔는데도 계속 이렇게 계곡 경치가 있네. 38분 21초. 거리 3km. 3km 왔어. 평균 속도입니다. 킬로미터당 12분 46초. 평균 12분 걸었다. 아, 따가워.
아우 씨. 어우 저 뭐지? 아 이건 벌 같은데. 아, 야, 씨. 역시. 아니 벌이 왜 물지? 아 내가 이 카메라 들고 있어서 그런가? 아씨 뭐야. 야 이건 벌침이 박힌 것 같다. 어우 얼굴 같은데 안 쏘인 게 다행이네. 와 역시 산에 올 때는 보안경을 끼고 와야 돼. 아니 아우 따가워. 아이 이게 오른쪽 어깨가 안 좋은데 여기나 침을 놔주지. 아, 왼쪽 어깨는 왜 침을 놨을까? 아유 씨. 아유 이거 말벌은 아니겠지? 말벌일 수도 있다. 이씨 산에 꿀벌이 있을 수가 있나? 아이고 어쩐든 아프다. 역시 산에는 보안경. 거기 말벌집이 있었나? 그 다음에 등산복. 벌에 쏘여도 안 아픈. 야 씨. 아 여기 오른쪽 어깨나 침을 놔주지. 아 오른쪽 어깨가 안 좋아가지고 오늘 온천 가려고 그랬던 건데. 아이고야. 이제 침이 살살 아파오면서 뭔가 침 맞은 것 같네. 한의원 가서. 아 이제 슬슬 이제 통증이 이제 시원해지는 것 같아. 말벌은 아닌 것 같다. 말벌에 쏘였으면 뭐 엄청 아플 건데 뭐 이 정도면. 근데 여기 산에 꿀벌이 있어? 이거 뭐 꿀채치 하나? 와 이게 보통 산에 올라가면 계곡 폭이 점점점 좁아지는데 여긴 안 그래. 와 계곡 폭이 거의 한 30m. 운동을 일시 중단합니다. 와 그리고 비온 다음이라 운동을 다시 시작합니다. 물도 많고 맑고. 와. 운동을 일시 중단합니다. 운동을 다시 시작합니다. 다행히 아직 뱀은 뭐 한 번도 못 봤네. 야 오늘 운동을 일시 중단합니다. 벌레에 2번 쏘인 거 외에는 뭐 벌레인지 벌인지 운동을 다시 시작합니다. 뱀은 없는 것 같으네. 모르지 또 언제 나타날지. 아니야 뱀은 이제 내려갔어. 겨울잠 자고. 와 이게 걷는 것만도 후덜덜해. 야, 물 멋있다. 와. 저기서 운동을 일시 중단합니다. 저기서 내려오는 물이 여기 큰 바위에서 갈라지면서 엄청난 속도로 떨어지네. 와.
야, 운동을 다시 시작합니다. 여긴 가을에 단풍 돌 때 오면 엄청 멋지겠다, 여기. 와. 야. 야다, 야, 한마디로. 와. 운동을 일시 중단합니다. 야. 운동을 다시 시작합니다. 난간도 많고 계단도 많고, 야, 이렇게 여기 걷기에도 그렇게 쉬운 코스는 아니야, 이거. 근데 여길 뛸 생각을 했어? 미친 거지. 하긴 뭐 한 번도 안 와봤으니 뭐 길이 어떤지 아나. 이야. 야. 운동을 일시 중단합니다. 너무 멋지다. 아. 운동을 다시 시작합니다. 운동을 일시 중단합니다. 하늘하고 어저께까지 흐렸었는데, 와, 오늘 날 잘 잡았네. 운동을 다시 시작합니다. 와, 코스가 뭐, 씨, 이 정도야 뭐 뛰는 것도 아니고 걷는 건데 뭐. 야, 어제 술 먹은 거 이제 술 기운 다 빠졌다. 이게 땀도 많이 안 나네. 아니 근데 지금 오늘 날씨가 그렇게 따뜻한 날씨는 아닙니다. 이게 지금 겨울옷 입고 있는데 땀이 식으면 약간 시원해. 시원하다 못해 약간 한기가 들어. 아. 운동을 일시 중단합니다. 여기가 이제 운동을 다시 시작합니다. 3km 지점이네. 샘물바위, 주차장, 함수고까지 3km. 야, 이 올라가는 게 만만치가 않은데? 운동을 일시 중단합니다. 그래도 가보자, 씨. 오늘 함수고까지 가자. 뭐 네. 운동을 다시 시작합니다. 내려가는 거는 못 찍는다 하니 있더라도 올라가는 것만이라도 다 찍자. 내가 좀 힘들겠지만 그래도 언제 또 와보겠냐. 다음에 미루지 말고 왔을 때 가자. 와, 이 경사가 장난이 아니야. 거의 한 45도야. 앞에 그냥 계단이 보여. 와, 운동을 일시 중단합니다. 계단. 함수곡이면 운동을 다시 시작합니다. 거기도 계곡이야? 거기까지 계곡이 있다는 거야?
와, 이거는 이제 네 발로 기어가야 되네. 거의 코스가. 야, 여기는 등산화 오늘 잘 신고 왔네. 트레킹한가? 트레킹하기라도 거의 등산화급이야. 바닥이 딱딱해가지고. 야, 이런 길로 3km를 가라는 거야? 이거는 뭐 안 뛰어도 힘들다. 와, 경사가 어마어마해. 아이고야, 얘는 평지다. 평지는 좀 뛰자. 빠른 걸음으로. 야, 진짜 끝내주네. 야, 요렇게 해가지고 또 계곡으로 가는 거구나. 야, 이게 백암산이 그렇게 산이 높지 않을 건데. 백암산이 몇 미터지? 무슨 계곡이 이렇게 깊어? 넓고. 이야, 여긴 진짜 엄청난 자연이네. 아직도 계곡이. 와, 아유, 가다가 계곡물 좀 마셔야 되겠다. 와, 진짜 끝내준다. 끝내줘. 와, 근데 길은 쉽지 않아. 야, 근데 멋져. 너무 멋져. 야, 이렇게 계곡물 소리 들어가면서 아름다운 자연과 이 걷는 게. 아이고, 이제 나뭇가지가 이제 또 여름 되기 전에 한번 쳐야지. 그 뭐야, 고양이야 뭐야? 오씨, 가지도 많고. 여기까지는 사람들이 안 지나다니나? 또 봄에 또 올라온 거겠지, 가지가. 야, 아니, 산이 그렇게 높지도 않은데 이렇게 계곡이 넓고 깊게 이어져 있어. 벌써 3km 나왔는데 또 이렇게 멋진 곳이 있네. 와, 이게 뭐니 이거? 와, 운동을 일시 중단합니다. 와, 정말 멋지다. 운동을 다시 시작합니다. 상당히 높아가지고 출렁다리는 어지러지러 오금저려. 야, 아이고야, 여기 뭐 나무까지 자빠져 있네. 여기 아직 이제 등산로 정비를 아직 안 했구나.
63분. 이야, 이게 중간에서 그냥 내려가려고 그랬는데, 와, 경치가 너무 멋지네. 와, 대한민국 화이팅. 이야, 전에 그 덕구계곡, 덕구온천, 거기도 그렇게 멋있었는데, 여기 백암온천, 물론 이제 백암온천에서 차로 한 10분? 10분 정도 더 와야 되는데, 같은 뭐 백암산 자락인데, 이렇게 멋진 계곡이 있었네. 와, 진짜. 이 길도 뭐 이 정도면 양호하지 뭐. 잘 해놨고, 가끔 가다가 나무도 있고 벌레가 쏘지마. 그야 뭐 옷 잘 입고 오면 되는 거고. 오늘은 제가 별로 준비를 안 하고 뛸 생각으로 와서 그렇지. 와, 산이 이렇게 길이 이렇게 멋진 걸. 야, 아니 근데 이 물이 어디서 내려오는 거야? 산이 그렇게 높지 않은데. 이 계곡이, 이 넓은 계곡이 비가 와서 그런가? 한 일주일 사이에 비가 꽤 왔죠? 산이 높지 않은 게 아니라 높으네. 와. 운동을 일시 중단합니다. 아주 높은 건 아닌데, 그래도 운동을 다시 시작합니다. 물이 내려올 높이야. 아유, 계곡물 먹어야 되는데 이제 높아가지고 갈증도 나고. 내려갈 때 먹을까? 야, 근데 약수터가 하나 없네. 뭐 약수터야 저 계곡물 먹으면 되지. 아유, 너무 멋지다. 너무 멋져. 야, 여기는 그냥 하루 종일이라도 걷겠다. 이렇게 작은 폭포들도. 운동을 일시 중단합니다. 야, 어쩜 운동을 다시 시작합니다. 어쩜 좋아. 이거 경치가 너무 멋져서. 야, 여기 저번 그 덕구온천 그 트레킹 코스는 3km인가? 그냥 왕복으로 뭐 1시간 걸렸나? 뛰어갔다 오니까. 근데 여기는 그 덕구계곡보다 더 엄청나네. 여름 되기 전에 한번 여기 또 가지를 다 채고 송풍기로 그냥 확 낙엽 불어버리는 청소 한번 해야 되겠다.
야, 운동을 일시 중단합니다. 계속 멈추니까 중단한데, 야, 뛰고 있다. 운동을 다시 시작합니다. 그래. 여기서부터는 나무가 많이 쓰러져 있었네. 우와. 아유, 벌에 쏘이고 나니까 자꾸 와, 여기 길도 별로 안 좋은데 난간도 없어. 야, 와, 이런 데까지 이렇게 저 무거운 돌을 다 시간 짊어지고 6분 12초 거리 4km 평균 속도입니다. 킬로미터당 14분 1초 4km. 지금 1시간 10분. 아, 이제 좀 힘들어 온다. 물 한 잔 마시고 좀 쉬어야 되는데, 물 마시는 계곡이 좀 머네. 야, 나무 멋지다. 이 높은 산에. 야, 나중에 저거 운동을 일시 중단합니다. 산신령 나무 되겠다. 운동을 다시 시작합니다. 이제 땀을 먹어야 되겠다. 이제 거의 다 온 것 같은데 뭐 정상이 보일랑 말랑이야. 합수곡. 그러니까 거기가 이제, 와, 이건 뭐니? 자꾸 산으로 올라가. 그렇지? 길이 여기뿐이 없지? 이제 계곡하고 좀 멀어지니까, 그러면 여긴 계곡이 아닌가? 야, 등산 코스로도 멋지다 여기. 이 정도면 뭐 딱 운동하기 좋지. 예, 가는 길이 맞겠지? 야, 이거 오즈모 액션4 배터리 오래 가네. 벌써 72분. 풀 HD로 50프레임으로 찍는데, 와, 여긴 운동된다. 경사지가.
그러면 합수곡이면 물이 두 개가 서로 합쳐진다는 건가? 근데 여기 골짜기가 나올 것 같지가 않은데? 완전 계속 산인데? 골짜기면 저기로 가야 되는데. 아, 저기 어딘가에서. 야, 운동을 일시 중단합니다. 이 백암산 자락 이거 멋지네. 운동을 다시 시작합니다. 어? 굽이굽이 다 산이야. 뭐 저기도 산, 저 위에도. 운동을 일시 중단합니다. 야, 나중에 한번 백암산 한번 가야 되겠다. 운동을 다시 시작합니다. 근데 계곡이 점점 멀어지면서 갈증이 나니까 더 갈증이 나네. 어휴, 씨, 여기 경사가 만만치가 않아. 아이씨, 여기서 포기해야 되겠다. 아닌가? 저기가 끝인가? 운동을 일시 중단합니다. 아, 내려가야 되겠다. 다음 기회에 갈증도 나고 저길로 올라가서 저쪽으로 가가지고 이제 뭐 계곡이 합쳐진 데가 나올 것 같으네. 아휴, 근데 여기 표지판도 없고 길은 맞는 것 같은데 이길 뿐이 없으니까 지금 제 컨디션이나 준비물 상태에서 운동을 다시 시작합니다. 좀 갔다 오는 거는 무리일 것 같네요. 운동을 일시 중단합니다. 지금 뭐 한 4km 왔으니까 내려가는 데만 해도 4km니까 오늘 뭐 운동을 다시 시작합니다. 충분히 뭐 이 정도면 운동했다. 아, 멋진 계곡 많이 봤고 아마 합수곡이라는 데가 아마 저쪽 어딜 것 같으네. 이렇게 운동을 올라가서 일시 중단합니다. 이렇게 올라가 가지고 그래서 두 개의 아마 계곡이 합쳐지는 데가 아닐까. 운동을 다시 시작합니다. 예상이. 아, 거기도 가면 멋질 것 같으네. 아, 지금 계속 산길이 나오니까 물 좀 마시고 좀 쉬어야 되는데 물이 없네. 아, 내려가는 게 맞을 것 같다. 너무 무리하면 또 내려가는 길도 4km나 되니까. 예, 안타깝게도 합수곡 여기서 한 1.5나 2km 정도만 더 가면 있을 것 같은데 포기하고, 예, 아름다운 또 계곡을 보면서 내려가는 건 좀 더 쉽겠지 뭐. 아휴, 근데 내려갈 때는 올라오는 것보다 무릎이 아파. 와, 이제 배터리도 거의 다 돼가네. 또 내려가는 경치도 있고 하니까 계속 찍자. 야, 여기는 진짜 등산 배낭 메고 김밥 싸들고 물 싸들고 세워라 내워라 이렇게 하루 종일 걷는 코스다. 코스가 하루는 잡아야 될 코스입니다. 하루. 반나절도 조금 무리지. 천천히 걸어서 3시간 코스니까. 그리고 백암산 정상까지 올라가려면 지도를 보니까 한 10km니까 백암산 정상까지 갔다 오려면 최소한 한나절 잡아야 된다. 도시락 싸들고 물 하고. 여기서 길이 헷갈렸어. 저쪽 길이 없잖아. 저 올라가는 길밖에. 어? 여기 뭐 또 옆길이 있나?
아니야, 여긴 길 없어. 어? 여기 길인가? 에이, 아니지. 저기 밑으로도 길인가? 운동을 일시 중단합니다. 헷갈리네. 항상 표시가 안 돼 있어가지고. 아이씨. 산으로 올라가는 길 있고, 이게 분명히 이쪽 길인데, 아하, 이게 위로, 아마 예상이 맞을 것 같네. 저 위로 올라갔다가, 저 능선 운동을 다시 시작합니다. 타고 갔다가, 저 골짜기로 다시 가는 그런 이제 아름다운 계곡은 여기까지일 것 같으네. 아까 그 출렁다리 위로는 이제 산길이고, 예상이 두꺼운 옷 잘 입고 왔네. 와, 땀이 식으니까 선선하다 못해. 약간 서늘하다. 운동을 일시 중단합니다. 아이고, 좀 앉았다가 배터리가 다 돼가지고 충전시키고 가야 되겠다.